คันนายกไปวัดต่างๆ ให้แล้วว่าอาตมาเนี่ยบ่ได้เมือ มันสิอยู่ฮอด 6 โมงแลง ก็บ่ได้อยากเมือคือเก่า ผู้ที่เก็บกระเป๋าตังค์ยังไม่มารับเจ้าของกระเป๋าตังค์ คุณแม่มุกกันนะ คนเก็บได้นะครับ แม่มุกมาจากบ้านสันแก้ว อำเภอสำโรง จังหวัดอุบลราชธานี เพิ่นเก็บกระเป๋าอยู่ในหั้นมีปัจจัยพร้อมนะครับ มีบัตรประชาชนเรียบร้อย ขอให้ท่านมาติดต่อรับกับเจ้าหน้าที่ มีปัจจัยอยู่นำหลายตังค์ มีปัจจัยอยู่นำกับกระเป๋านะครับ ถ้าท่านใดมีความว่าท่านมาทั้งหลังแล้ว กระเป๋าเงินบ่อยู่นำเจ้าของ ก่อนซ่อนไม่แล้วนะ ไฟเสียบ่แม่นครับ กระเป๋าท่านหาย มาติดต่อรับเอาอยู่กองอำนวยการ มันคนผู้งามๆ นะครับ แต่ว่าถ้าท่านเข้ามากองอำนวยการ ท่านเห็นคนขี้ร้ายให้ท่านเบ้นหนีไปเลยนะครับ ถ้าเห็นคนงามๆ มาติดต่อเอากระเป๋าตังค์นำนะครับ ในกระเป๋าของท่านมีปัจจัยอยู่ด้วยนะครับ ปัจจัยก็มีพอ